ส่วนที่จังหวัดศรีสะเกษค่ะ ท่านผู้ว่าราชการจังหวัดศรีสะเกษก็ได้นำข้าราชการและก็ญาติร่วมพิธีพระราชทานผ้าไตรและก็ภัตตาหารสามหาบ ในการเก็บอัฐิพลทหารกล้าที่เสียสละชีวิตเพื่อชาติ ในการสู้รบในสถานการณ์ชายแดนไทยกัมพูชาค่ะ โดยที่วัดกลาง อำเภอขุขันธ์ จังหวัดศรีสะเกษ นายอนุรัตน์ ธรรมประจำจิต ผู้ว่าราชการจังหวัดศรีสะเกษ เป็นประธานในพิธีพระราชทานผ้าไตรและก็ภัตตาหารสามหาบ ในการเก็บอัฐิพลทหารเทิดศักดิ์ ศรีลาชัย อายุ 20 ปี สังกัดกองพันทหารราบที่ 3 กรมทหารราบที่ 23 ร 23 1003 ค่ายวีรวัฒน์โยธิน จังหวัดสุรินทร์ ที่พลีชีพจากการปะทะบริเวณชายแดนไทยกัมพูชา ใกล้พื้นที่ปราสาทคณา เมื่อวันที่ 9 ธันวาคมที่ผ่านมา ซึ่งก็มีพระครูโพธาศรีลังการ รองเจ้าคณะจังหวัดศรีสะเกษ เป็นประธานฝ่ายสงฆ์ มีหัวหน้าส่วนราชการ ข้าราชการ ญาติ และก็ครอบครัวผู้เสียชีวิตเข้าร่วมพิธี พระบาทสมเด็จพระเจ้าอยู่หัวทรงกรุณาโปรดเกล้าโปรดกระหม่อมพระราชทาน พระบรมราชานุเคราะห์ในการบำเพ็ญกุศลออกเมรุ พร้อมกับพระราชทานเพลิงศพแด่พลทหารกล้าผู้เสียชีวิต และก็พระราชทานผ้าไตร ภัตตาหารสามหาบในการเก็บอัฐิพลทหารเทิดศักดิ์ ศรีลาชัย ณ วัดกลาง อำเภอขุขันธ์ จังหวัดศรีสะเกษ การพระราชทานผ้าไตร และก็ภัตตาหารเพลสามหาบ ในการเก็บอัฐิพลทหารกล้าที่เสียชีวิตในเทื่อนี้ ก็นับเป็นพระมหากรุณาธิคุณอย่างหาที่สุดมิได้ ซึ่งหลังจากประกอบพิธีจัดเก็บอัฐิแล้ว ญาติก็จะนำไปอุทิศส่วนกุศลที่ภูมิลำเนาอีกครั้งหนึ่งค่ะ